혹시 지금 가성비 좋은 벽난로를 찾고 계신가요? 백일도 주물화목난로, 벽난로, 가정용 주물난로, 화목난로 CL28X는 여러분의 기대를 뛰어넘을 제품입니다. 이 제품은 강력한 화력과 함께 따뜻한 겨울을 보장합니다. 특히 전국에서 가장 춥기로 유명한 강원도에서도 난방비를 절감할 수 있을 만큼 효율적입니다. 디자인과 품질 모두 뛰어나며 튼튼한 나무 상자에 포장되어 안전하게 배송됩니다. 설치 후 테스트해보면 연기 새는 곳 없이 깨끗한 유리를 유지하며 냄새도 나지 않아 쾌적한 사용이 가능합니다. 작은 사이즈로도 충분한 화력을 제공하여 좁은 공간에서도 효과적입니다. 많은 소비자들이 가성비 최고의 제품이라며 극찬하고 있으며 디자인도 너무 마음에 든다는 긍정적인 반응을 보이고 있습니다. 이 제품으로 따뜻하고 아늑한 겨울을 보내세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.